যারা আইছইন না, আইবা, খুব সুন্দর জিনিস আছে, দেখার মতন জিনিস। দেখউক্কা, ইনর ই পার্কর সুন্দরতা অইলো গিয়া আমরার মুসলিম আরবিক মানুষ বেশি। আপনারা দেখতা পাররা ইনো মেজরিটি অইলো গিয়া আরবিক মুসলমান, অউ দেখউক্কা মুসলমান ভাইয়াইন্তে খেলা খেলরা, ই বয়সো, বুড়া বয়সো খেলা লাগে তাইন তাইনর। শরম নাই, বুড়া কালো হুরুত্তার লগে খেলরা। আর হুরুত্তার লগে খেললে তো হুরুত্তা জিতবা না কিতা। আমরা আরো একটু সামনে যাই, ই পার্কর সুন্দরর কুনু শেষ নাই। আচ্ছা, আপনারা কিন্তু জুরে মাতবা না, বুঝছইন না নি? জুরে মাতলে মানুষ আইবা, আমরার ইতা দেখিলিবা, বুঝছইন নি? তো দেখউক্কা, পার্কটা আসলে খুব সুন্দর। ই পার্কর সুন্দর আমি মনে অয় আস্তা দিন ঘুরাইলেও আপনারারে শেষ করতা পারতাম নায়। ই সাইডো আমরার মুসলমান মানুষ বেশি, কারণ অইলো আমরার অউ ক্যামেরার বাম সাইডে দি অইলো গিয়া রিজেন্ট পার্ক মসজিদর কিতা, মসজিদর লাগি। ই যেরা মানুষ আছইন, নমাজর টাইমে গেলে একবার তারা নমাজো যাইবা। অউ দেখউক্কা, অউ সাইডে তো দেখাই, ই সাইডে দি অনেক মুসলমান বইনাইন অকল আছইন, সবরও বুরকা ফিন্নো। আমরার অউ মুসলমান লইয়া যত প্রবলেম অয়, অউ সাইডেও বেশি অয়, কারণ অইলো ই সাইডটা পড়ছে আসলে সিটির সাইড। আর সিটির তো, সিটির ভিতরে যেরা আমরার মুসলমান আছইন, তারা অইলা গিয়া বেশি অইলা গিয়া আরবিক। আর এরারে লইয়াও বিভিন্ন সমস্যা অয়। তো আমরা আরো সামনে গিয়া দেখি। ওকে, মনে হয় আপনারা দেখতা চাইরা না পার্কর ভিতর, তো আমি যাইতাম গি নি হিব্বা ড্রাইভিংও লইয়া। মনিরুল হক ভাইয়ে লেখছইন, "সালাম মইন ভাই, কেমন আছেন?" ভালাবাসি আছি ভাই সাব। আপনে কই থাকি দেখরা ই বয়সো গুসা করি করি কমেন্ট লেখলা, আরো কিছু জিকাউক্কা আমরারে। খালি ভালা আছইন নি লেখলে অইতো নায়, তো কোয়েশ্চন করউক্কা, আপনারা কিতা দেখতা কউক্কা। সো আপাতত আমরা কিতা দেখরাম, রিজেন্ট পার্ক দেখরাম। দেখউক্কা, অনেক সকল মানুষও আইছইন বিকালি বেলা মানষে। আচ্ছা, বাতাসে বাইরার নি আমারে একটু কইবা, আমি বাতাস কন্ট্রোল করতাম। ক্যামেরাত বাতাসে বাইরার নি আমরার কুনু অ্যাডমিন ভাই আমারে কইবা, তে আমি অগু ঘুরি লিলে অই যাইবো মাইকটা। হ্যাঁ, ও ঠিক আছে না, আর বাতাসে বাইরাইতো নায়, আমি কন্ট্রোল করি লাইছি। আপনারা কইয়া না দিলে আমরা কউক্কা চাইন জানমু কিলা। সামনে দি যাইগি একটু। অউ দেখউক্কা, অখান থাকি একটু ঘুরা দেখিলাই। সো, ওবায় দিয়া যাওয়ার পথ আছে। আরো ই পার্ক অনেক বড়, আপনারারে কুনু আইডিয়া দিতাম পারতাম নায় আমি। আমি যে সাইডে দি হামাইছি, ঠিক অউ সাইডে দি অইলো গিয়া লন্ডন জু, মানে একটা এরিয়ারে তারা কিতা বানাই দিছইন, এগুরে কিতা কইন, বাংলাদেশর চিড়িয়াখানা বানাই দিছইন। ইনো গেলে বড় বড় পশু আছে, তারা খেলাধুলা করে, আতানি যায়, খেলানি যায়, বওয়া যায়, বুঝছইন নি? ওকে, আমরার শের আলিম ভাইয়ে কইরা ইনবক্স করবা। আর আপনারা যেরা আছইন, আমরার ই মাইরত যেরা, মানে কিতা করতা চাইরা, বালাগঞ্জ, সরি, উসমানীনগর আর বিশ্বনাথর যেরা আছইন, কুচ্ছু যুদিন আপনারা পরামর্শ দিতা চাইরা বা অংশগ্রহণ করতা চাইরা, আমরার লগে অবশ্য আইবা, যোগাযোগ করবা সিলেট to London main পেজর ইনবক্সো, আপনারা উত্তর পাইবা। সো, আমরার আহমদ ভাইয়ে কইছইন লন্ডন নি। অউ একটা প্রশ্ন করলা না তে কিতা? প্রশ্ন প্রশ্নর লাখান না অইলে উত্তর দিতেও সুন্দর লাগে না। উত্তর দিতাম নি? দেখতে লাগে না নি ইগু যেনে লন্ডন? দেখউক্কা চাইন। দেখতে লাগে না নি ইগু লন্ডন? আর যেরা চিনইন মইনুদ্দিন ভাইরে, সবে তো জানইন যেনে লন্ডন থাকইন। তো দেখউক্কা। অউ সাইডে দেখি আর কিতা আছে ঘুরা। আমরা যাইমুগি। আপনারারে অউদিকে দেখরাম আমি, অনেক ফুলর বাগান আছে। অউ বাজু একটু দেখিয়া আই না কিতা? তো লগে থাকউক্কা, অনেক ভাইয়াইন্তে কমেন্ট কররা দেখরাম। ওকে, কমেন্ট আপনারা পড়তা পাররাম না। Which park is this, please? This is Regent Park from Central London. ধন্যবাদ আপনে কমেন্ট করার লাগি। আর যেরা আছইন ভালা লাগের অবশ্য শেয়ার করউক্কা, আর যেরা রিজেন্ট পার্ক দেখছইন না অবশ্য ভালা লাগবো। বাতাসে বাইরিলে আমারে কইবা, আমরার কুনু অ্যাডমিন ভাইয়াইন্তে কইয়া দিবা। একটু বাতাস আছে বিকালি বেলা। আমি আসলে আমার মাইক্রোফোনটা ঠিক করতাম চাইরাম, এর লাগি হয়তো আপনারার এবলা যুদিন বাতাসে বাইরায় বা ঘর, সাউন্ডে যুদিন প্রবলেম করে, কুনু অ্যাডমিন ভাইয়াইন্তে কইয়া দিবা প্লিজ। সো, ইনো ই বাজু অইলো গিয়া ফুলর বাগান অকল আছে। তো ফুলর বাগানটা একটু দেখি। ইনো যুদিন পরিবারর লইয়া, বাচ্চা কাচ্চার লইয়া, যে সব আইন আস্তা দিন এনজয় কইরা যাইতা পারবা। ফুল ফুরুটও আছে পার্কো। এরপরে লন্ডন জুত তো আপনারা জানইন, পশু পঙ্খিও আছে, প্রেমিক প্রেমিকাও অকল আছইন, সব আছইন। খালি নাই আপনে আর আমি। ওকে, আমার মাইকে ইনো দেখরাম গড়গড়ি করের। আসলে ই লাইভ আসলে আমি দেখানিত আছলাম না, আমি ও সাইডেদি যাওয়াত আছলাম। যাওয়ার পথে একটা লাইভ ছাড়ছি, ওগুলো দেখালাম আমি সামনে রিজেন্ট পার্ক আছে, আর রিজেন্ট পার্ক একটা সুন্দর একটা পার্ক। সো বারা সাইড আমি বুঝছিলাম ড্রাইভিং কইরা যেলা দেখাই, ওলাও দেখাইমু, কিন্তু বারোই আইলাম, ওই ভিতরে আপনারারে দেখাই লন্ডন জু। লন্ডন জুর ভিতরে তো অনকু বন্ধ অই গেছে, আর আমি যাইতা পারতাম না, আমি গরিবর ফুয়া। ইনো লন্ডন জুত হামাইতে, অ্যাডাল্ট মানে বড় মানুষ হামাইতে লাগে প্রায় 29 টেকা জনপ্রতি, আর হুরুত্তা হামাইতে লাগে 3 বছরর বাদে যেরা হুরুত্তাইন এরার লাগে 15-16 পাউন্ড, আর 3 বছর থাকি হুরু যেরা বেবিন আছইন এরার তো ফ্রি বুঝিন। তো 3 বছরর নিচে যেরা আছইন এরা দেখবাও কিতা, তারারে যেনে ফ্রি দিছইন। ইটা তো বুঝতে পারলাম না, আপনারা কিছু বুঝছইন নি? ওকে, আমরা আরো কিন্তু অনেক কমেন্ট আইছে, দেখি চাইন আর কে কমেন্ট আছইন। আমি আসলে ইলা যেনে লাইভ আইজকু আইমু বা দেখাইমু, আমি নিজেও জানছিলাম না, কারণ অইলো আমি যাওয়ার পথে ওবায়দি আছলাম, এর লাগি ক্যামেরার বিভিন্ন সমস্যা করে, লড়ের, কাঁপের, না কিতা? অসুবিধা নাই। আমরার অ্যাডমিন ভাইয়াইন্তর ভালা লাগছে নি, যেরা মানে অন্য দেশো আছইন, লন্ডন নায়। তো আমি সামনেদি একটা দেখরাম ঝর্ণা, খুব সুন্দর পানি পড়ের, বিকালিবেলা মানুষ বইছইন দেখরা। আমরা সাইডে একটু ঘুইরা গিয়া দেখিলাই, এরপরে অন্য সাইড দেখাইমু আপনারারে পার্কর। ওকে, নুসরাত জাহান লেখছইন, এটা লন্ডনর কোন জায়গা বা? ইগু তো লাগের দেখতে লন্ডনর Regent park, Regent park, London জু। তো লন্ডন জু আপনারা দেখরা আপাতত, লন্ডন জুর ভিতরে নায় আমি, লন্ডন জুর যে পার্ক এরিয়াটা চিড়িয়াখানার ভিতরে নায়, বারা যেরা পাবলিক, ওপেন পাবলিকর লাগি যে পার্কটা, ও এরিয়াটা আপনারারে দেখাইলাম। দেখউক্কা কত সুন্দর করে দি। বা, আমার একটা সেলফির দরকার আছলো এর সময় অনকু, না নি? বাট আমার লগে তো আর কুনু এক্সট্রা ক্যামেরা নাই। ওয়াও, ইনো একটা ঝর্ণা দেখতা পাররা। ইয়া, পানি তো আমার উপরে ইয়া পড়ের, ছোট ছোট মেঘর লাখান বাতাস অইয়া। দেখরায় নি বা জুবেল ভাই, মা, ইতারে তো উদলা লাগে, সামনে ইতা দেখাইবার। ছি। ই দেশর মানুষও যেলা বেশি অংশ আধা কাপড়ি পিন্ন থাকইন, উদলা লেমটা ওলা, তারা মূর্তি অকল যেরা বানায় আর কি নানি, ইটাও বেশি অংশ উদলা থাকে, শরম নাই, ছি। তো ইবার দেখি আমরা ও সাইড দেখি, ইবার দেখি। তো দেখরা নি ঝর্ণা কত সুন্দর বানাইছে। বাবা, কিতা ভাই, শেকুল ভাই, ওটা একটা তুমার উঠানো বানাইবায়, বুঝছো না নি? ভাবি লন্ডন থাকি গেলে উঠানো এটা বানাইবায়। ও যেনে চেয়ার আছে, চেয়ার লইয়া বইবায়, বইয়া ফ্রেশ বাতাস খাইবায়, পাতলা পাতলা পানি আইয়া পড়বো, খুব সুন্দর লাগবো, বুঝছো নি? কিতা কবা জুবেল ভাই, হাছা কথা কইলাম না নি আমি শেকুল ভাইরে? তুমিও চাইলে পারবায়, কারণ অইলো তুমার ঘরর তাইনর তো লন্ডন না নি। টেকা আছে রে বা ভাই অকল, বুঝছো না নি? যা মনে চায় অতাউ কররায়, করো, বুঝছো না নি? শান্তি তো আর নাই। লন্ডন আইলেও শেষ, আর লাগে না কিচ্ছু, শান্তি আর নাই। তো আমরা ও সাইডে একটু ঘুইরা দেখিলাই, বাতাসে প্রবলেম করের নি আল্লায় জানইন। শেকুল ভাইয়ে কইন ফাটাইলাও, ফাটাইলে কত মানুষ আমারে উফতা ফাটাইলিবো আইয়া একগে। কিতা মাতো রে বা ভাই, ওখান থাকি দেখি একটু দূরই। ও ক্যামেরার আসলে আমার জ্যাকেট থইয়া আইছি, একটু ঠান্ডা ঠান্ডা পড়ি গেছে, যেলা দেখা যার ইলা নায়, আজকে একটু ঠান্ডা আছে। ও মা, এনতাইন বুড়া বুড়ি অই গেছইন, ও দিকে আতো ধরি আটইন। ছি। আচ্ছা, আমরার জানইন নি, ইংলিশর দেখা দেখি আমরার যেরা মুসলমান যেরা আছইন, এরারও পাক্কা একে অন্যরে মায়া করইন, মানে পার্টনারও, যেমন বউ কউক্কা, গার্লফ্রেন্ড কউক্কা, তারা একে অন্যরে মায়া করইন। ও দেখউক্কা, এরাও আমরার মুসলমান ভাই বইনাইন। আপনারারে কইছি তো, ই এরিয়াটা অইলো গিয়া আমরার আরবিক মুসলমান বেশি। তো আমরা যাইগি হউ সাইডে দিয়া, একটু হউ সাইড দেখিয়া আই। ই সাইডে দি কিতা দেখা যার, ও দেখউক্কা, ই সাইডে দি এরা খেলাইরা, ও সাইডে দি আরো পথ আছে। এরপরে আমার ও সাইডে দি আরো পথ আছে, দেখতা পাররা নি? আপনারা যেরা দেখতা পাররা না, চশমা লাগাইবা আমার লাখান, বুঝছইন না নি? আমার একটার পাওয়ার কমি গেছে, আমার ই চশমার পাওয়ার আরো বলানি লাগবো। ডাক্তারে খালি কয়, খালি পাওয়ার খালি বলতে আছে, বুঝছো না নি? আমি কইলাম, "ই কেনে?" কইন, "আমার বুঝিন বয়সও বলের।" কইলাম, "আচ্ছা, তে ঠিক আছে।" ও গা, সবে ফুর্তি কররা। আর অন্য এক ভাইয়ে দেখরাম আশরা, হি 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 কররা ই বয়সো। আর ওই মনে হয় আমার লাখান বয়স অই গেছে। কিতা কও জুবের ভাই? আর লাইক দেখরাম বেশি মানষে দিরা না, মানে আমার মাতে হয়তো গাইল্লাইরা, মাতরা না। শফাত ভাইয়ে শেয়ার করছইন, লেখছইন, আর কে আপনারা শেয়ার করছইন, ভালা পাইছইন, অবশ্য শেয়ার করবা। সো যেরা দেখছইন না রিজেন্ট পার্ক, আইছইন না, তারা দেখবার। ইখানো আসলে আমার আইয়া খুব ভালা লাগের, কারণ অইলো আমরার মুসলমান, আরবিক মুসলমান বেশি, বিশেষ করি ই বিকালিবেলা দেখরাম মুসলমান বইনাইন যেরা আছইন, এরা বেশি। আর দেখতা পাররা পার্কর অত চেয়ার লাগাইল আছে, মানে বাংলাদেশো বেরেংসি কইন না নি, অউ বেরেংসি, অউ দেউক্কা, কত বেরেংসি আমার করেদি দেখা যার। এরপরে আমি দুদিন ব্যাক ক্যামেরা দুদিন দেই, আমার আগেদিও দেখতা পাররা। অউ দেউক্কা, অনো লক্ষ্য করউক্কা, কত বেরেংসি আছে, বেঞ্চ আছে, বইয়া দেখার লাগি, বইবার লাগি হেরান অইলে। আমরার চাচি আইছইন, চাচির মেসেজটা গেছেগি, আশা করি চাচিও ভালা আছইন, আমরার রিপন ভাইর আম্মা। এরপরে শালু হুসেন আছইন, thank you ভাই লেখছইন, আপনারে ওয়েলকাম। এরপরে অউ সাইড দেখলাম। এরপরে আমার আসলে ঠান্ডা লাগি গেছে, আমরা ইয়া খাইলে ভিতরে আইছলাম আপনারারে থুড়া দেখাইবার লাগি। আমি জানিও না আমার গাড়ি ঠিক আছে নি, কুয়াই থুই আইলাম ফালাইয়া আপনারার লাগি। আমরা এবার যাইমুগি ড্রাইভিংও, যেরা দেখছইন না, দেখিলিবা। ড্রাইভিং কইরা আমরা একটু ঘুইরা এবার দেখিলিমু। আমরার লগে থাকউক্কা। আজাদ ভাই আইছইন, thanks ভাই দেখানোর জন্য, আপনারারে ওয়েলকাম, স্বাগতম আপনে দেখার লাগি। প্রিন্স ভাই আইছইন, তোমার আইডির নাম কিতা? ভাই, আমার ফেসবুকর আইডি নাই, বুঝছইন না নি? আমার আইডি মাত্র আছইন মনে হয় চাইরজন, আমি বারা কুনু মানুষ নায়, চাইর বন্ধু আমার আছইন আইডিত। ই আইডি আমার প্রাইভেট, সো ফেসবুকর আমার কুনু আইডি নাই, আমার আইডি একটাউ, এবং সিলেট টু লন্ডনর যত অ্যাডমিন আছইন সবর আইডি একটাউ, যে একটাত আপাতত আপনে লাইভ দেখরা, সিলেট to London. So অটাউ আমরার আইডি সকল অ্যাডমিন ভাইয়াইন্তর। অউ বাজু খুব সুন্দর লাগের, আমরার মাছ আছে, বয়সর মহিলা অকলতে বইয়া খুব ফুর্তি কররা। এরা কিতা চেয়ার তো লাগে মনে হয় ঘর থাকি আনিলিছইন, আপনারা কিতা কইন? তারা খাইরা, ফুর্তি কররা। মাই গো, যে সুন্দর, অউ হুনরা নি তারা আরবি মাতরা, কিতা মাতইন আল্লায়উ জানইন। ওকে, ইনো দেখরাম মইনুল হক ভাই আছইন, লেখছইন অনেক সুন্দর জায়গা। অবশ্য ভাইসাব, ইগু পার্ক অইলো গিয়া লন্ডনর সবচেয়ে সেরা park, Regent park, যে পার্কর ভিতরে লন্ডন জু আছে, আর অলা চতুর্দিকে আস্তা পার্ক খুবই সুন্দর। অনেকটা আছে। অউ সাইডে যদি যাই আমরা, আপনারারে দেখাইতাম নি না যাইতাম গি আমি? আচ্ছা, আমারে একটা কথা কউক্কা, পার্ক এবো আপনারা কে কে দেখতা, কারণ অইলো সুন্দর বাজুত আমি যাইতাম পারছি না, আমার গাড়ির পার্কিংর প্রবলেমে। ই সাইডেদি আছে মানে খাল, পুকুর যেটারে কয়, অটা আছে। ইতায় ব্যাডমিন্টন খেলরা, আমার উপরে নি মারি দেইন, আল্লায় জানইন। ই সাইডেদি আরো সুন্দর, আমি ই সাইডেদি আপনারারে লইয়া যাইতা পারছি না, কারণ অইলো আমার সময় কম আর তামশা বেশি। ওকে, আমরার সাইমন ভাইয়ে লেখছইন হাই, হাই ওই না কইয়া কিচ্ছু জিকাউক্কা, আপনে কুন জাগা দেখরা জানইন নি? না জানলেও কোয়েশ্চন করউক্কা যে কুন জাগা, আমি কইমুনে আপনারারে। আর ইনো কিন্তু এরা প্রেমিক প্রেমিকায় দুদিন একে অন্যরে ফুল দিতা চাইন, আর পয়সা দুদিন না থাকে, তো অনো আইতা চুরি কইরা নিয়া দিলাইতা, পয়সা লাগে না। অউ দেখউক্কা, ইনো অনেক রোজ আছে, পিঙ্ক কালার রোজ, রেড কালার রোজ, অউ দেখউক্কা। এরা নি? তো যেরার পয়সা নাই প্রেমিক প্রেমিকার, অনো আইতা, আইয়া রোজ চুরি কইরা নিয়া দিল। নিয়া কেউ কইতো পারের নি, কুয়াই থাকি ফুল আইনা দিছে, বুঝছইন নি? আমার তো দরকার অইলে আমি অটার থাকি আইয়া দুই চাইরটা 10টা লইয়া নিয়া কেউরে দিবার অইলে দিলাইলাই, বুঝছইন নি? আইজকু বুঝিন লাইভো আওয়ার আরোকটা উদ্দেশ্য অইলো গিয়া আপনারারে, আইজকু বুঝিন ফ্রেন্ড ডে, মানে বন্ধু অকলর দিন বুঝিন আইজকু। সো আমরা তো ইতা বুঝি উঝি না, আর যতখান বুঝি অতখানউ আপনারারে কইলাম, আইজকু বুঝিন বন্ধুর দিন। তো সকল বন্ধু যেরা আছইন, যেরা আমারে চিনইন, যেরা একটুকু নাইলে মায়া করইন, সবাইরে আইজকু বন্ধুর দিনর, কিতা কইন ইগুরে, আমরা ইয়ার করবা, বাজু দেখি, কথা করলে কালো আপনারা যাইবাগি। তো আমরা দেখতা পাররাম ই সাইডেদি খুব সুন্দর একটা জাগা। অউ অলা জাগা আস্তা পার্কে এমন সুন্দর সুন্দর জাগা আছে, অউ দেখউক্কা ফুল আর ফুল, আস্তা পার্কে খালি ফুল আর ফুল। ওকে, আর কে আছইন আমরার লগে? দেখি চাইনি বয়সো। অউ দেখউক্কা, ইনো খাইবার জাগা আছে, ক্যাফে আছে, রেস্টুরেন্ট আছে পার্কর ভিতরে। এরা নি? সো আমরা ইতা দেখিয়া লাভ নাই, কারণ অইলো ইতাত গেলেও পয়সা লাগবো, বুঝছইন না নি? আর টেকা নায়, পাউন্ড। সো আমি গরিবর ফুলা, ইতা দিকে আমার লাভ নাই। আমরার মহিলা অকলে যে দেখা যায় তাইন আ কইরা চাইরা, যেন ই বেটায় ক্যামেরা করে আর কার লগে মাতে বে। আমি যেন লাইভো ইতা তো বেটে বুঝেন না। ওকে, প্রিন্স ভাই গেছেগি কমেন্টটা দেখতাম, কিতা দেখতায় ভাইসাব? আর যেরা শেয়ার করছইন না, প্লিজ শেয়ার করউক্কা। আরো আমরার লগে মানুষ আউক্কা, তে মজা লাগবো লাইভ দেখতে। তো দেখতা পাররা মানুষ বারইয়া বারইয়া যাইরা। আমিও যাইরাম গি, বাট আমরা যাইরাম না, সামনে গিয়া গাড়িত যাই গি। আমি গাড়িত গেলে আমরা ড্রাইভিং করি করি আমরা আরও বাকি অংশটা রিজেন্ট পার্কর দেখমু। তো থাকউক্কা লগে। আমরার আবু মেহরাজ ভাইয়ে দেখি বইসে মনে হয় হরতাল দিলাইছইন, কারণ অইলো আবু মেহরাজ ভাই সকল সময় হরতাল দেওয়ার লাগি সেরা। তো লেখছইন, "অনেক কমেন্ট করলাম।" ইয়াল্লা, ভাইসাব, কমেন্ট তো অতটা দেখা যায় না, আর বারা লাইভ দেখানিত থাকলে কমেন্ট কটা করবা কউক্কা চাইন। সো একটাও সুন্দর লাগে বা সামনে মিলে, তো ইবার করো, অসুবিধা নাই। আবু মেহরাজ ভাই, আমি খেয়াল কররাম তোমার কমেন্ট অনকু খেয়াল করমু, ইবার কমেন্ট করো। যেরা অলরেডি আরও করছইন আবু মেহরাজর লাখান, ভাইর লাখান, আপনারা আরও ইবার করবা প্লিজ। কারণ অইলো আমি আপনারারে দেখানির ধান্দাত আমি আপনারার কমেন্ট কইলিছি। আপনারা কষ্ট করবা না, কষ্ট করলে গুসা করবো কে? সরি, আমি দিতাম আছলাম আমার মুখে দি, কারণ অইলো বাউ আতে কাঁপের ডাইন সাইডে দি, গেছে গি ব্যাক ক্যামেরা বায় দি। সো দেখরা নি ই সাইডে দি কত সুন্দর পার্ক, মানে ওলা রাউন্ড অইছে পার্কটা মাঝখানো, আর কত বইল পরে পরে ওলা সার্কেলর লাখান, চতুর্দিকে পার্কো যাওয়া যায়, এরপরে আরো সার্কেল। ওলা করি করি ই পার্কটা অনেক বিল্ডিংও আছে দেখরাম, অনেক অনেক জিনিস আছে ই পার্কর ভিতরে। কেউ যদি নাইন, আমার গেছে লাগের না একদিনে ই পার্কর সকলতা দেখিয়া শেষ করিলিতা পারবা। অদৌকা ফুলর বাগান, কিন্তু তো অদৌকা আমরা ও সাইডে দি আছলাম। কেউ রোজ লাগলে গার্লফ্রেন্ডরে, প্রেমিকারে নিয়া দিতে চাইলে কিনবা না, আইবা অনো। সুন্দর সুন্দর ফুল, একবারে ফ্রেশ ফুল নিয়া, বাস নিয়া দিলাইতা, আর কিতা করতা। হেইন জানরা নি যেনে আপনে কুয়াই থাকি আনছইন, কিন্না ইন্না দিরা নি, মায়া কইরা দিরা নি না হুয়াক কইরা দিরা, ইতা লাগে না। তো ও গেইটে দি আগে আপনারারে লইয়া গেছলাম, গেইট দেখা যায় নি? হ্যাঁ, দেখা যার। ওকে, আবু মেহরাজ ভাইয়ে কিবা আরকবার কমেন্ট দিলাইছইন, দেখি চাইন আমি কিতা দিলা। ওকে। আচ্ছা, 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 আচ্ছা। খাইছে আমারে। আমরার আবু মেহরাজ ভাইয়ে লেখছইন যেনে, তাইনর চাচা, না, চাচা কইলা নি? ও, আমি একবার পড়িলাই। আমার ভাবি এন্ড চাচা, ওকে। আমার শরম করের রে ভাই, আমি জানলে না পার্কর ভিতরে হামাইলাম না নে। ওকে, আপনারা হুনউক্কা কিতা অইছে। আমরার মেহরাজ ভাইয়ে কইরা, যেনে তাইনর ভাবি আর চাচা আছইন অনো পার্কো কুনানো। তো ইনো দেখতা পাররা অনেক মহিলা আছইন, মুসলমান মহিলা ও পার্কর ভিতরে। তো কইরা তারাও মনে হয় কমেন্ট কররা আমারে, দেখছি না। সো ভাবিরেও সালাম, চাচারেও সালাম। আর আমরা পার্ক থাকি বারই গেছি, বেশি দূরই না এবো। হয়তো আছইন নিশ্চয়ই ইনো, কারণ অইলো জাগাটা খুব সুন্দর। আর যেরা বুরকা ফিন্দইন, এরার লাগি পার্কটা আসলে খুব সেফ বা সুন্দরও। বাচ্চাইন লইয়া বা পরিবারর সকলরে লইয়া আইয়া আনন্দ করতা পারইন। অন্য জাতি মানুষ থাকি আমরার মুসলমান যেরা বুরকা ফিন্দইন, এরা বেশি। ডাইন সাইড দেখাই একটু, ইগু রোড ক্রস করাইবার লাগি, গাড়ি আনা মাত্তা স্টপ অই যিবো, যেরা আপনারা বারা দেশো আছইন। ওকে, ই সাইড কত সুন্দর। ই সাইড দেখানির উদ্দেশ্য আমি আপনারারে কইলাই। ই সাইড দেখানির উদ্দেশ্য অইলো গিয়া, ও দেখরা নি যে গাছ, গাছ অকল দেখরা নি, ঠান্ডার দিনো ও যে গাছ পাতা যেনে নানি মাটিত পড়ে, কুনুটা লাল, কুনুটা খৌসা, কুনুটা হলদা, কুনুটা অরেঞ্জ, অত সুন্দর লাগে আর কি নানি। ও যেনে ইন্টারনেটো দেখা যায় নানি বিভিন্ন ফটো নানি। গাছর পাতার অত দ্রুপ অলা। এবলা আমি আপনারারে ও সাইড নিয়া দেখাইমু। চলো। আমি রোড ক্রস করিলাই, অদৌকা গাড়ি আইছে, দেখছইন নি, আমি ও যে রাস্তা, এগুলো কয় জেব্রা ক্রস, অইনো মানুষ রাস্তার পারো উবাইলে ও যেরা গাড়ি আছইন, বাঘর বাচ্চাইন সকলটি নাইয়া উবাই যেতা অইবা, পেডেস্ট্রিয়ান ক্রস একটা মানুষরে পথ দেওয়ার লাগি। ওকে, সো আমি ও সাইডে আইছি অনকু, আপনারা বেশি জোরে চিল্লাইন না জানো, ও সাইডটা আমরা দেখিলাই। সো দৌকা ই পার্কর নমুনাটা, ই বাজু ফোর অইল দিল অনে। ও দৌকা ও যেনে গাছ, কত সুন্দর গাছ। আর গাছ আমার সবচেয়ে প্রিয়, এত সুন্দর লাগে। বিশেষ করি ইতা ঠান্ডার দিনো যে সময় ই দেশর গাছর তো সকল পাতা ঝরি যায়, পড়ি যায়, আমরা সবে জানি। ও গাছর পাতা যে সময় পড়ে, নিচে। অত সুন্দর লাগে ই জাগা ঠান্ডার দিনো। আসলে ঠান্ডার দিনো তো পার্কো বেশি মানুষ আইন না, আমরা সবে জানি, আছে না নি? চলউক্কা, অউ ফুল বাগানটা আমরা দেখিয়া আই না কিতা। অউ দেখউক্কা, এক ভাইয়ে সাইকেল দি কিতা কররা কে জানে। ও মোবাইল আর মোবাইল। মানষে শান্তিও পাইন না, খালি মোবাইল, খালি মোবাইল। বেডো গিয়াও হউ টিপাইন, ইগুর ভিতরে কিতা আল্লায় জানইন। আস্তা দিনও খালি টিপাইন, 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 কিতা জেনে মোবাইলর ভিতরে। অনো একটা বইবার জাগা দেখতা পাররা নি আপনারা, রেস্ট হাউস, খুব সুন্দর লাগে দেখতে। ইনো আপনারে আইছি আমি অখানও দেখাইবার লাগি। ই যেন অত গাছ আঁকি দেখতা পাররা, মানে সবটিন গাছ, সবটিন এক সাইজর। অউ দেখরা নি, অউ যেন অনো কাটা, মানে গাছর যে সাইজটা কতখান উঁচা অইছে, এক কিলাখান। আর উঁচা অয়ে সমান। আর অউ সাইড আমি একটুক দেখাইলাই আপনারারে। অউ দেখউক্কা, হায় রে সুন্দর। অনো এখান বেরেংচি দেখরাম, অখানো আমি একটুক বই না কিতা। না, বইলে তো আমি দেখাইতাম পারতাম না, আমি অউ সাইডে দি যাইমুগি। রইদে একটুক উল্টাপাল্টা করে, আমি বুঝরাম না, ক্যামেরাত ফর্সা অয়, আন্দাইর অয়, জানি না আপনারা কিলা দেখরা। অউ বেটি একজন আটরা জঙ্গলর মাঝখানো, ভূতর ঘরর ভূত অকল। ইতারে দেখতে লাগে খালি ভূত আমার গেছে। অউ দেখউক্কা, কুনবায় যাইতাম? অউ সাইডে যাইতাম না অউ সাইডে যাইতাম? আপনারা কউক্কা চাইন। আমার কাছে লাগে ডাইন সাইডে দি, অউ সাইডে দি গেলে সুন্দর অইবো। অউ সাইডে দি, অউ সাইডে দি আমি যাইরাম, যে সাইড অনকু আপনারারে দেখাইছি। আর ই সাইড দেখতা পাররা আমার সাইডে দি, বাহ, কিয়া খুশবু আর আয়, খুব সুন্দর। গেরান আর। আসলে আপনারা মনে অয় কিতা পাইরা না, অউ যেন সালন টানলে যেলা সানলর গেরান আয়, অলা ফুলর বাগানো গেলে কিন্তু অলা ফুলর গেরান আয়। আপনারা কয়জনে জানইন দেখি আত তুলা দেউক্কা চাইন, লাইক ছয় একটা সাতটা দিলে বুঝিলিমু যেন আপনারাও জানইন আমার লাখান। ফুলর বাগানো না আইলেও জানইন। আরো একটা সুন্দর জিনিস দেখাই, আরো একটা ঝর্ণা পাইছি। ইটা আমরার রিপন ভাইয়ে তাইনর উঠানো বানাইবা বাংলাদেশো, খুব সুন্দর লাগবো। রিপন ভাই, তুমি এক কাম করবায়, একটা বানাইবায় তুমার উঠানো, বুঝছো না নি? ওটা বানাইবায়, ঠিক আছে? তুমার লাগি ছোট একটা বানাইবার লাগি আমি কইছি, আর যে শেকুল ভাইর লাগি আর কিতা ভাইর লাগি বা জুবের ভাইর লাগি বড় একটা কইছি বানাইবার লাগি, ভাবি অকলে বানাইয়া দিবা উঠানো। তো আমরা অনকু সামনর সাইড দি দেখমু, ই অইলো গি আমার পিছর সাইড, আর আমরা অনকু সামনর সাইড দেখিলাই না কিতা ই বয়সো। অউ দেখউক্কা, ইয়াল্লা, যে সুন্দর ফুল রে ভাই রে। ইগুইন তো যেন আমরার পিছর বাড়িত থাকতো, কত সুন্দর লাগলো নে। ই সকল মানুষ লাগের, তে আমার ফিরতা আইরান না কিতা? এরা বারা বারা দেশ থাকি আইছে দেখার লাগি, কারণ অইলো ই পার্কর তো অনেক সুন্দর পার্ক, বারা দেশ থাকি মানুষ আইছে। রিজেন্ট পার্ক, আমরার রিপন ভাই লেখিয়া তো রাখছইন, খুব ভালা এক বুদ্ধি করছো। মানষে হাই কইরা আপনারারে, আপনারা দেখি মাতইন না, জবাব দেইন না। নাইস প্লেস লেখছইন, দেখরা নি মানুষ অকল। আর ইতা সব মানুষ মানে বারা বারা দেশ থাকি আইছইন ঘুইরা দেখার লাগি। রিজেন্ট পার্ক, সুন্দর park, beautiful, wonderful, সকল ফুল ইনো আছে ভাই সাব, আপনার কুনটা দরকার? কেউ লেখরা বিউটিফুল, কেউ লেখরা ওয়ান্ডারফুল। শেকুল ভাই, অলা একটা বাগান বানাইবা। তুমার পুরান বাড়িত তো একটা বাগান বানাইবা, বুঝছো নি? আমরা আইমু দাওয়াত খাওয়াত, মাঝখানো চেয়ার টেবুল লইয়া আমরা বইয়া বইয়া, বুঝছো না নি, রসুন দি বড়ইর চাটনি বানাইয়া খাইমু। আর যেরা আপনারা দেখছইন না, হিদিনকু আমি একটা কিন্তু বড়ইর চাটনি বানাইছি এবং আপনারারে দেখাইছি, ইউটিউবো গিয়া দেখবা, আসবা না আমারে লইয়া কিন্তু। আর অইদ্য আরো একটা জিনিস আপনারারে বানাইয়া, ইকটা মনে অয় কুনু বাঙালিয়ে জানইন না, আর যেরা জানইন ইকটা দুদিন বানাইন খাইন, মইন ভাইরে ইয়াদ করতে অইবা, অইবো না নি? তো আমরা বাকি পার্ক দেখিলাই, নাইলে আপনারা গাইল্লাইবা। অউ দেখউক্কা, এই বারা বারা দেশ থাকি যেরা মানুষ আইছইন, খালি আরতেউ আছইন, আরতেউ আছইন, ইতা শান্তি নাই। ভাই সাব, শান্তি নাই দিন রাত, ইতা বেমুরুতর জাত, হেদিন অলা তাবড়া মারি ভাঙ্গিলাইছে দাঁত। আমার ডর হামাই গেছে, ইতা কি জাত কাম করছে, একটা দাঁতরে সারাই দিছে, তিনটা ফালাইছে। আসলে দাঁত ফালাইছে না, তারার মুখে দি ধরাইলে আমার মুখও ফালাই যাইবো। আমি চেষ্টা করছি যেরা বারা বারা দেশ থাকি আইরা, ইনো ই পার্কো আসলে বারা যেরাও বারা থাকি আইছে, ই পার্ক না দেখিয়া যাইন না। পার্কর খুব, মানে, খুব একটা জনপ্রিয় একটা পার্ক। আর ইকবাল ভাইর লগে ছোটো মোটো একটা দিলাই। ইকবাল ভাই, তুমি বানাইবা একটা তুমার কিতাত বা পিছেদি বড়ই গাছর তলে, বুঝছো নি? অনো দুইও ভাই আইয়া বইমু, ফ্রেশ বাতাস খাইমু, আর কলার চাটনি বানাইয়া বানাইয়া খাইমু, ঠিক আছে না নি? ওকে, আমরার রিপন ভাইর পিন হরাইলাও রে বা, আমি কমেন্ট করতাম পারি না, দুই এক ভাইর কমেন্ট না পড়লে বুঝছো না নি, তারা গুসা করি দিবা। অউ দেখউক্কা, আমরার মুসলমান ভাই একজন আইছইন, বউ মনে অয় লগে, বাইচ্চা লগে, আর তাইনর মনে অয় না, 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 কেউ গুসা করবা না। আমার ফোনো একটা ইয়া ফোন হামাই গেছে। ও লক্ষ্মী অকল, সকল দিনে ফোন দিলাইন আমি লাইভো হামাইলে। ই 2 মাস আমি লাইভো আইলাম না। হে সময় কেউ আমারে ফোন দিল না, ভাই বন্ধু অকল যেউ আপনারা আছইন। অনকু আমি লাইভো হামাইছি। আল্লাহু আকবার, ই মানষে আমারে সাতাইলার, দুইবার ফোন দিয়া হারছে, অনকু আমি ইগুরে কইতামও কিলা, লাইভো দেখের নি বেচারায়। ও দেউক্কা আমার করেদি যে কি যে সুন্দর আমি যাইয়ারাম গি। ওয়াও, লন্ডন আইলে অলাউ রে বা খালি বেটাগিরি, কত সুন্দর পার্ক, হায় রে হায়, দেখলে পরান জুড়াই যায়। ও দেউক্কা গাছ আর গাছ, হায় রে ইনর গাছ, অত সুন্দর লাগের ভাই অকল। শান্তি, লন্ডন, হায় রে লন্ডন। দেখউক্কা ভাই অকল, কত সুন্দর পার্ক। না খালি ভাই অকল ডাকলে বইনাইন অকলতে গুসা করইন বা কইন যেনে আমরার নাম লইলা না, বইন ডাকলা না। সো ভাইও দেখউক্কা, বইনাইনতেও দেখউক্কা, কত সুন্দর পার্ক। আচ্ছা, আপনারারে লইয়া আমি একটা